สวัสดีค่ะ น้องอยากถามน้องสวยไหมคะ ถ้าสวยนะคะ ช่วยติดตามช่องหนูให้หน่อย หนูอยู่คนเดียวไม่มีแฟนกับเขาสักหน่อย มันเหงามันหงอยอะ เป็นอะไรยังไงไม่รู้ สวัสดีค่ะ มื้อนี้ตื่นมา ไม่มีทางไป จะไปหา ไปเยี่ยมเจ๊อำมาลา แล้วก็เจ๊ฟอลล่าค่ะ หลังจากที่บ่ได้พ้อกันเหิง กะสิไปหานางซะก่อนว่านางเฮ็ดหยังอยู่ จักว่าเขาเว้าพื้นแตกแซวซะอยู่บ่จัก บ่ได้ไปหาเขาเหิง เดี๋ยวมื้อนี้เฮาสิพาไปหาอำมาลา แล้วก็ฟอลล่ากันเนาะพี่น้อง สามผีประสาทแตกไปพ้อกัน มื้อนี้สิเป็นจั่งใด สำบายดีค่ะ หลังจากเดินทางมา 7 กิโลก็มาฮอดคฤหาสน์ของอำมาลากากิแล้วค่ะ แต่ไม่รู้ว่านางไปอยู่ทางใดนะคะ ไปตามหานางก่อน คิดฮอดแฮงๆ โทรหาก็บ่รับสาย คิดฮอดหลายๆ โทรไปก็สายบ่ว่าง ว่างงานบ่ได้หรือว่าตายกันแล้วมาซุ่มผีปอบ อ้าว ไปทางใด สวัสดีค่ะคุณแม่ ทำอะไร หยิบมวย เสียงผีวอนๆ อยู่ทางใดวะ ไปนำหาผีซะก่อน ไปกินอิหยังอยู่ในห้องน้ำหั่น ในไสล่ะ เสียงแว่วๆ อุ้ย ใกล้แล้วเนาะ คฤหาสน์นางนี่ ว่างงานบ่ได้ หรือตายเบิดและบ่ผีปอบ บ่โทรหาก็บ่เป็นหยัง แต่รับสายกูแน่เด้อสู ยังซุมมาปาร์ตี้กันหยังอยู่หลังห้องน้ำ อุ้ย สูกลัวเสียงหยังหึงวึง เสียงจูดซกว่า นางมาเฮ็ดหยังอยู่น่ะ หลังห้องน้ำพี่น้อง อ้าว สวัสดีค่ะเพียน สวัสดีจ้า ไม่ได้พ้อกันโดน เป็นยังไง พวกมึงเว้าพื้นกูไหม ทำไมจะไม่เว้า ทำไม ตั้งแต่เปิดช่องนี่หายหัวหายหีหายแดกเลยนะจ๊ะ บ้า กูก็ยากเวียกหนอ อ้าว กูว่าคันบ่จุดธูปก็บ่แล่นมาเนาะ เฉพาะมื้อเช้านี่จุดตั้งกว่า เอ้า 36 ดอก ซ้ำพอกูเป็นออกฮ้อนออกฮ้อนวะ จุด 36 ดอกแล้วมันจังสิมาไวว่า ซั่น บาด จุดกลางแจ้งเลยบ่ แม่น บาด สูเปิด ตาตั้งแต่ขึ้นเฮือนแล้ว หายหน้าหายตา สูก็หายคือกันนั่นแหละ สูก็คือบ่ส่วนกูสั่น ส่วนไปใส่มันเงียบ ค่ะพี่น้องคะ มื้อนี้ก็เลยว่างค่ะ เลยก็มาหาพวกนางนะคะ บรรยากาศพี่น้องเอ้ย ประเทศ อ้าว เธอมานั่งกินอะไรหลังห้องน้ำ โอ้ย เฮิงจะมาพ้อกันมาฮ้องคำควรหาผัวให้ฟังอีกแล้วเนาะ ปั้นผ้าเจ้าค่ะ อ๋อ นึกว่ามานั่งกินอีหยังอยู่หลังห้องน้ำ นี่แหละจ้าคฤหาสน์ของนาง นางสวยและรวยมาก มีบ้าน มีรถ มีคอนโด มีวี มีตุ๊กตาบาย ค่ะ เครื่องซักผ้านะคะ ค่ะ แต่ตอนนี้นางรวยจริงแล้วนะคะ ที่คำว่าไม่มีอะไรจะแดกนี่ตัดไปเลยค่ะ ตัดไปแล้วนะคะ นางมีอะไรจะกินจะแดกแล้วค่ะ ดูสิคะ รองเท้าของนางยังใส่รองเท้าหนังช้างเลยนะจ๊ะ ของแท้ว่ะ ของแท้ ปีสองปีก็บ่ขาดนะจ๊ะ แม่นของแท้แน่นอน รับรองของแบรนด์น่ะบ่ต้องมาเปรียบเทียบกับนาง เออ จ้า ชุดนั่นน่ะ อดสวาซักเนี่ยได้สู กระซักเฮ้ย ซื้อมาน่ะ หักกระซัก บ่แม่น ย่านสีมันตก ก็เลยบ่อยากซักดู บ่แม่นสุขี้คร้านบ่ พี่น้องเอ้ย ประเทศลาวเป็นไปแล้ว หนาวเดือน 5 อาบน้ำในข้างสั่นแกบๆ โอ้ย มื้อเช้าก็หนาว สั่นกระดูกขึ้นน่ะ โพดโพยังวะ ว่าสิกอดนางผีนี่ หัวกู นางเทิงหลับเทิงฝันบ่ อันง่วงหน้ามาน่ะก็สิอันน่ะ สิหนาวๆ บักง่วงว่าสิกอดผู้ชาย เพราะว่าเอาผีคือกันเนาะสู อยากไข่แตก เอาเลย วันนี้ไม่มีอะไร ไม่มีรายการอะไรหรอคะ รายการยังแหละ ได้ข่าวว่าหมู่ก็เปิดช่องเปิดหยังสมบูรณ์แบบแล้ว แบบ อย่าคือไปพาดพิงเทิงกู ไก่จักโตบ่เนาะ ไก่ก็เข้ามายืมไก่อำมาลานี่แล้ว ผู้เป็ดไก่หลาย ตายแล้ว เฮ้ย ยืมแล้วก็ติดไว้ก่อนสิว่าไอ้ เออ ยามกูได้เงินก่อนเด้อ มึงจังไอ้เอาเงิน แม่น เพราะว่าไก่กูก็ตายห่าหมดแล้ว เฮ็ดน้ำข้าวปุ้นสู้ๆ กินว่าบุญนี่เด้ แซ่บว่าแม่นหยัง เฉพาะจักแซ่บ นั่นแล้ว น้ำไก่ตายห่าเนี่ยมันสิแซ่บเด้อสู กะซ่ากินแต่มื้อนั้นยังบ่ได้เอามาขี่อยู่นะ โอ้ย มันพลาดแล้วล่ะ หั่นกันเหลือไว้ให้เลี้ยงอยู่สองโต พอได้อัน พอได้ไว้ฟังเสียงขันเนาะ ไปสิลืม ว่าเนี่ยเขาเจ้าเครียดกัน เขาเจ้าตีหมูตีหมากันตาย เฮากับเขาบอกว่า ซองเจ้บ่ซื้อซี้นหมูบ่ ว่าซั่น เอาอยู่ไส ตายหยังบ่ เขาตีหัวตายก็สิมาตายง่าย อิหยังสู บ่เป็นหมูตายพากสิบ่กล้าซื้อว่าซั่น โอ้ยนิ่ง เขาตีตาย เงินวันสองอันนี้ เออ เอาห้ำมะเขือมันแล้วมันขวางอันนั้นแล้วติดมันแล้วมันตาย โอ้ยเนาะ อะโก้ หมองมันน่ะ ห่วย ถืกหม่องมันตาย ตายกะเจ้าขายซี้นตะบัดนี้พูด เลยไปซื้อบ่ล่ะ บ่นะจ๊ะ โอ้ย ไหนกูไปซื้อ โอ้ย ลูกโซ่สวดทรงองค์เอวของนางนะคะ ยังคือยังยืนได้อยู่บ่ หุ่นดีอะไรก็ดี หุ่นแบบนี้ อี หุ่นดีอะไรก็ดี แต่เสียทีไม่มีผัวกับเขา หุ่นดีอะไรก็ดี แต่เบิ่งดีๆ สะดือคือดำ สะดือบ่อนนั่นน่ะ บ่แม่นฮูบึ้งบ่สู ฮูบึ้งแน่นอนว่า แต่อยากสวยนะคะ มื้อนี้หวีผมอยู่บ่คะพี่นาง สร้างผมใหม่มันดี อ๋อ ไอ้ผมไอ้ยี่ห้อนี่ วิกยี่ห้อนี่ มันบ่ต้องการหวีเพราะปานใด บอกให้สางเอาอันวะ กรุณาสางดีๆ ห้ามหวีเด็ดขาด ผมน่ะ ผมเฮาไห้ค่ะ ผมเฮาไห้ค่ะ คันเข้าไปเฮาเข้าไปอยู่แล้วก็คือไห้โลด ฉันน่ะอยากลงของพะนางเลยนะเฮ้ย จังมื้อปะ นั่งบ่ได้ไปเบิ่งของพะนางโดนเลยนะ อ้าว บ่แม่นหยังเฮ้ย เฮาก็ไปซ้อม ปีนี้ห้าได้เล่นสงกรานต์ เฮาไปซ้อมนะ คันได้ซ้อมไว้ที่ว่าอัน เทื่อผู้ชายลัดหน้าลัดหลังอยากทาแป้งเฮาเด้ ซ้อมแล้ว โอ้ย บ่เคย อย่าท้าข่อยเด้อ อย่าท้า ข่อยบ่เคยต้องมือซ้ายเด้วะ มาอย่าท้าหนู มันจะถ่าย เอามือ บอกบังเสียงท่ามึงเนาะ บ่ แต่ว่ามือน่ะดึงเข้าไว้อยู่ ยังไงเขาท้า อย่าท้า อย่าท้า มัน ไว้ เฮ้ย มันหยัง โออิชิก็มีทางหลังนั่น ผักอารมณ์ดี เฮ้ย บ่พอต้มไก่อำมาลาเลยบ่วะมื้อนี้ โออิชิก็มีนะจ๊ะ งามกระโดดโออิชิ เนาะ อีน้อย มึงมาทั้งที กูจะพาไปหาเก็บขี้ตม ไปก็ไป นี่เด้ขี้ตม เก็บให้กูหน่อยเด้อ กูบ่มีแนวออยไฟ เอาบ่ ได้แต่ว่าให้หมู่เก็บให้ แนวออยไฟระดับดีระดับหนึ่งในโลก บอกให้ จุดง่ายติดง่ายคือขี้ตกชั้นดี ใส่ล่ะ ตามไปเบิ่งขี้ตกนะ ต้นขี้ตกนี่ก็ปลูกเองบ่คะ เพราะว่าอำมาลาน่ะมีทุกอย่าง ปลูกทุกอย่างนะคะ ปลูกทุกอย่างที่กินได้ แล้วก็ปลูกทุกอย่างที่ใช้ได้ นางว่า ขนาดต้นขี้ตก ต้นกุงนี่นางก็ปลูกนะคะ มันก็สิตกลงมาแต่ผู้พี่น้อง แต่ฮู เออ มันมีฮู มันมีฮูเหรอ เดี๋ยวฉันจะ ตกจ้ะ ใส่ละฮูมันเฮ้ย เคยเก็บบ่จ้าพี่น้อง ขี้ตก บ่ล่ะค่ะ เคยแต่เก็บขี้แดดเดียว มันคือกันกับขี้แดดเดียวบ่เฮ้ย เฮ็ดไทยเอิ้นอิหยังวะ ขี้ย้างบ่ เป็นหัวเสื้ออ่อยไฟ ค่ะ นางก็จะมาเก็บขี้ตกในเฮือนของนางเอง น้ำยางจ้า น้ำยางไหม้ อ่อยไฟ ไหม้อะไรคะ ต้นอะไร สิว่าเข้าใจง่ายๆ กับน้ำยางเฮงไหม้นะพี่น้อง มันหยอด แต่ว่าน้ำยางเฮงอำมาลานี่ใส่บ่ได้ค่ะ นึกนอกจากจะเอาไปเฮ็ดน้ำมันพราย น้ำมันพรายกับจักผู้ชายสิติด ผู้ชายสิแล่น แฮงก็แล่นหนีบ่ เออ เฮ็ดให้เขารักเขาหลงไป เฮ็ดให้เขาย้านตื่ม โอ้ย พี่น้องเอ้ย เดือน 5 เดือน 6 อุ้ย นางมีคุกนะคะ นางมีคุกขี้ไก่นี่นะ คุกขี้ไก่ที่นางอำมาลาถืกผัวตีตอนนั้น นางไปเบิดคืนสอดแจ้งนะพี่น้องนี่ คุกขี้ไก่ของแท้เลยค่ะ มีขี้ไก่พร้อม โอ้ย แล้วมื้อนี้น่ะ ฉันกับเฮิงๆ ฉันจังได้มา แล้วก็จุมเธอก็สิมีอีหยังต้อนรับฉันอยู่บ่ อ้าว คือว่าสิมาเรียก คือว่าสิมาให้หมู่ต้อนรับ อ้าว อีแล้วบ่สู แม่นบ่ ใส่แขกเลี้ยงกินไว้นี่ เอาบ่ กูเป็นแขกได้ เฮิงๆ เป็นแขกดิ เฮิงๆ กูจังมาหา เซิญคือว่าจุดธูปซื่อๆ แหน่ ก็เฮ็ดได้ มันก็ฮู้สึกโต มันออกฮ้อนออกลน กูบอกให้จุดห้าดอก ห้าดอก อีนี่มันจุด 36 ดอกนะ มันแล้ว จุดไป จุดกลางแจ้งบ่สู เออ มันละบ้าเบิดติ บ่ได้บอกแต่เทวดาเด้ คุณน่ะ ผีก็มา ใครเลยมาจุดใส่ขี้สิงดูสิ กูบ่ได้แม่นผีพรายเด้สู แพ้จุดแต่แถวขี้เสกนะ ข้าว่าพรายมันสิหาดูดกินอยู่แถวขี้สิง กูบ่ได้แม่นผีพรายนะคะ ผีตายตกน้ำก็บ่แม่น ผีตายตกน้ำก็สิขึ้นอืดตั๊ว ผีจะจ่อยนี่มันเป็นผีอีหยัง ผีหิว เออ สูผีกองกอย ลมก็วอยๆ นะคะ เย็นจอยๆ พัดหมอยวีวี อำมาลากากี พามาเก็บขี้ตก ขี้ตกกับขี้ตกไม่กุ้ง ขี้ตกกับขี้ตกไม่กุ้ง สนใจอยู่ด้วยนี่นะ ว่าขี้ตกคืออีหยัง อธิบายนะกว่า ขี้ตกกับกะทิมันจะตกมาออกมาจากต้นไม้นะคะ ต้นกุ้งนะคะ คืออีหยังตกลงมานั่น เอามันก็สิเป็นอย่างมันน่ะล่ะค่ะ แล้วมันก็ก้อนๆ กันเป็นขี้ออกมานะคะ ขี้ตกนะคะ มันก็ตกล่ะค่ะ เพราะว่ามันอยากตก อันนางอันนี้นะ เออ มันต้องมีเหตุผล ต้นสายและปลายเหตุ อ้าย มันจะมีด้วงพี่น้อง เออ บอก เป็นแมงไม้ เออ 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 เนาะ กูก็บ่เคยเก็บขี้ตกมึงก็ได้ มันขี้ตกอันต้นไม้นั่น แล้วน้ำยางเฮงของมันน่ะก็สิไหลออกมา ค่ะ แล้วก็เอาไว้เป็นขี้ตก อันนี้ก็จะเป็นเชื้อเพลิง ไปอ่อยไฟได้ วันนี้ดังได้หลายมื้อเด้นี่ ฉันก็บ่ฮู้ เพราะว่าฉันบ่แม่นผู้ฮู้เนาะ เก็บเลยแหละ ถามผู้เชี่ยวชาญ เก็บหลายๆ จากถังสองถังนี่ก็จูดกระเทยกระหม่ำนะจ้า เออ สองถังสอง เออ มันจะเป็นจะต้องหาฟืนค่ะ เพราะขี้โต๊ะนี่นั่งกับใหม่เกี่ยมแล้วค่ะ เออ แต่ว่าซุมื้อนี่เขาว่าคันกระเทยตายนะเขาบ่เผาแล้ว มันสิ เขาเอาไปถ่วงน้ำบ่สูคือว่า จักว่าอยู่ เขาย่านมันแผ่เสื้อ เออ พันเนาะ เขาบ่อยากให้แบบว่าให้มัน คือว่าลูกเต้าก็บ่ได้มีผัวก็บ่ได้ออกแผ่พัน ถ้ามาเว้าเป็นตาอยากตายแท้บัดนี้เนี่ย เขาว่าจับมัดแข้งมัดขาแล้วก็เอาผูกหมากหินใส่แล้วก็ไปถ่วงน้ำเลย บ่ให้ได้ผุดได้เกิด เพราะมันแผ่พัน โอ๊ย ฉันอยากฮ้อนเลยได้เธอ ความเว้าเป็นทรมาน นางบอกว่ามันต้องมีเหตุผลที่ว่ามันติต้องตกออกมา แต่ฉันก็บ่ฮู้แหล้วเนาะ เพราะว่าฉันบ่แม่นเบิ้ลปทุมราช นี่หัว โอ้ย ข้อยละว่าเจ้านะทรมานไปทั่วพระวรกายเจ้าแหละตอนนี้นะ ไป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  นางสิไปต้มไก่สู่กินค่ะพี่น้องบัดนี้ ไก่พอดีดัง ดัง เออ ต้มไก่ กูเพิ่นไล่หนีนำบ่ ทั้งกูกมาแล้วก็ไล่หนีพร้อม บ่ได้อยากฆ่าสู่กินนางว่า เอาว่ามื้อนี้สิได้กินต้มไก่นางบ่ พี่น้อง โปรดชมตอนต่อไป นางก็ ตายแล้วก็อยากกินนั่นอยากกินนี่ เป็ดก็ตาย ไก่ก็ตายนะ แต่ละเทื่อนั่น จ้า ว่ามื้อนี้นางสิใจอ่อนบ่หั้นนะ แบบว่า เนาะพี่น้อง ถ้าเบิ่งตอนต่อไปว่าสิมีการอิหยังการตายเกิดขึ้นบ่มื้อนี้ ค่ะ จากที่นางซักผงซักผ้าแล้วนางก็มาถอนหนามชีวิตนะคะ คือมืดบ่คะ ถอนหนามชีวิตอันนี้นะ มีงาน มีทางไปบ่คะ คือว่าแนวใด ว้าย เจ้าอ่างทางใจ สิสวยแน่อิหยังแน่ก็ได้ หนามชีวิตนะมื้อหนึ่งนะพี่น้องเอ้ย เกิดมื้อหนึ่งจะเป็นจะเขื่อ ถอนยามมื้อเช้ายามเที่ยงเกิดอีกแล้ว ยามแลงก็ได้ถอน คันเงิน สิเลิกเป็นกระเทยแม่มันแล้วซะดอก เจ้าสิแต่งเป็นบักบอล เป็นบักอำมาลา โอ้ย บ่คือวะ บักอำ โอ้ย เขาสิเอิ้นว่าบักหยัง บักอำ บักอำ คือบอกว่าบักอำ หนามชีวิตนางก็ถอนมื้อเช้าขึ้นมื้อแลง ถอนมื้อแลงขึ้นมื้อเที่ยง เอา ขึ้นมื้อเช้า อย่าเว้าหลาย ใหญ่ห่างมาถอนให้นี่ขี้คร้าน ถอนหนวดให้กันบ่ เกิดเป็นผู้หญิงงามกัน โอ้ย หาสิงามได้เนาะ ว่าแต่ขนหนวด ขนจมูกกะโผล่ออกมาจังหวะ ตัด อันซื้อไอ้แนวอันแว็กคือของเขาหั่นนะ ยัดเข้าในหูดังอันเดียวอะ ดึงออกนะ อ่ะ โอ้ย คันแนวแว็กกับของกูน่ะมีอยู่บอน แต่ว่าเวลาเฮาแว็กแหละ มัน โอ้ย เวลาสิทาน่ะมันเจ็บ มันเหนียวแฮงโพด จะแว็กกับขี้คร้านนี่แหละ ปล่อยมันขึ้นอยู่หั่นแหละ พี่น้อง สิให้เบิ่งของแซ่บของนางนะ มื้อนี้จักสิเป็นจังใดล่ะ เหตุการณ์ต่อไปจักสิเป็นหยัง เป็ดนางอะจ้า เลือดแป้งแซ่บๆ นี่นะ แต่นางก็ยังบ่อือบ่หือนะคะ อือยะ อือยะ อยู่หั่นละ ทำท่าถอนหนวดถอนเคราจังสั่นจังซี่ เว้าบ่ายเบี่ยงไปเรื่อยๆ มาเนี่ยก็มาแบบซ้ำผีปอบนะคะ อยากกินโน่นอยากกินนี่ แต่นางก็บ่ได้สนค่ะ นางก็บ่ได้เว้านำดอก มึงอยากเว้ามึงก็เว้าไปโลด มึงอยากมึงก็กลืนน้ำลายอยู่หั่นแหละ จักสิได้กินบ่ได้กินพี่น้องเอ้ย มื้อนี้หากจังไรก็สิเฝ้ากิน บ่ได้กินก็จังสิมาเล่าสู่ฟังมื้อหน้า จังสิมาเผานางมื้อหน้า สำหรับคลิปนี้ก็สิพอส่ำนี้ก่อนเนาะพี่น้องเนาะ ให้นางถอนหนวดถอนเคราไปซะก่อน อย่าลืมกดติดตามนางเป็นกำลังใจให้นางแหน่เด้อค่ะ สวัสดีค่ะ ฝากกดไลค์กดแชร์ให้นางด้วยนะคะ อย่าลืมค่ะ อย่าข้ามโฆษณานะเจ้า ศรีวันดีค่ะ ขอบคุณค่ะ วันนี้พรีเซนเตอร์คืออำมาลากากีค่ะ สวยแล้วก็รวยมาก นางจู่โจมมาถึงคฤหาสน์ของนางเลยนะคะ เลิศ ค่ะ สบายดีค่ะ บ๊ายบาย ถอนหนวดไป